신라젠 주가 조작 연루 의혹을 제기하자고 공모한 구체적인 정황이 KBS 취재를 통해 확인됐습니다. 이동재 전 기자 구속에 결정적인 스모킹 건이 된 건 지난 6월 이 전 기자와 한동훈 검사장이 나눈 대화 녹취였습니다. 총선에서 야당이 승리하면 윤석열 총장에게 힘이 실린다는 등의 총선을 앞두고 보도 시점에 대한 이야기도 오간 것으로 확인됐습니다. 정확히 확인되지 않은 사실이 단정적으로 표현된 점 사과드립니다. 네, 지난 7월 18일자 KBS 9시 뉴스 보도를 둘러싼 논란, 제2에서 철저하게 저널리즘 원칙 하에 짚어보도록 하겠습니다. 먼저 유시민 총선 관련 대화가 스모킹 건이라는 제목부터 좀 살펴봐야 될 것 같습니다. 보도 보셨죠? 네. 스모킹 건 된 녹취록이라는 제목이 뜨길래 무슨 결정적 증거가 녹취록에서 발견됐나 하고 뉴스를 봤어요. 근데 보도 내용은 뭐 공모로 추측할 수 있는 정황은 있지만 스모킹 건으로 단정하기에는 좀 앞서 나가는 제목이 아닌가 이렇게 느꼈습니다. 유시민 총선 관련 대화가 스모킹 건이라고 이제 따옴표가 큰 따옴표로 인용이 돼 있습니다. 이제 큰 따옴표라는 거는 이를테면 취재원이 있다는 얘기고 관련 내용이 또 이동재 영장 발부에 결정적인 역할을 했다라고 보도를 했기 때문에 어떤 것이 정말 구체적인 사안이 밝혀지지 않는 이상은 이 큰 따옴표를 친다는 것 자체가 저 여러 번 얘기했지만 조심해야 될 사안이었는데 마지막에 앵커 멘트도 법원의 전격적인 구속영장 발부 배경이 됐다라고 정리를 하고 있지만 또 사안은 드러나지 않았죠. 그러니까 큰 따옴표가 인용될 만한 그런 보도였는지 저널리즘 원칙상 좀 그렇게 할 건 아니지 않았나라는 생각이 듭니다. 네, 자, 해당 보도의 핵심이 이동재 전 기자 구속의 결정적인 스모킹 건이 된 것이 지난 2월 한동훈 검사장과 나눈 대화 녹취라는 것이었습니다. 그런데 보도 직후에 한 검사장 측이 창작이라는 입장을 냈습니다. 전 채널A 기자가 녹취록을 공개하면서 반박에 나섰는데 한승영 기자, 보도 내용과 어떤 차이가 있었던 거예요, 결정적으로? 네, 그러니까 이제 KBS는 이 녹취록을 확보하지 못한 상태로 보도를 한 건데 네. 총선에서 야당이 승리하면 윤석열 총장에게 힘 실려라는 내용은 이동재 전 기자가 공개한 녹취록에는 없는 내용이고요. 네. 그리고 한 검사장이 돕겠다는 의미의 말과 함께 동료성 언급도 했다고 보도를 했는데 녹취록을 보면은 뭐 그건 해볼 만하다. 그런 거 하다가 한 건 걸리면 되지. 이런 한동훈 검사장의 발언이 있긴 합니다. 그런데 이거를 취재를 독려한 것으로 볼 수 있느냐는 해석의 문제인 건데, 그러니까 그렇다면 저희 보도에서 그 동료성 발언이라고는 하긴 했지만 역시 녹취록에는 동료라는 말이 들어가 있는 것은 아니거든요. 예. 그리고 총선을 앞두고 보도 시점에 대한 이야기도 오간 것으로 확인됐다고 보도를 했지만 역시 총선에 대한 언급도 없었고 보도 시점에 대한 언급도 이동재 전 기자가 공개한 녹취록에는 없었습니다. 예, 예. 검언 유착 의혹의 핵심 인물인 이동재 전 기자랑 한동훈 검사장의 이 대화를 화면으로 이제 재구성을 해놨거든요. 말풍선을 이용해서. 그렇죠. 근데 방금 이제 말씀하신 것처럼 녹취록을 확보하지 못해서 그랬는지 상당히 애매합니다. 누구 입에서 이런 말이 나왔는지 굉장히 애매하게 이렇게 좀 구성을 해놨거든요. 보통 이제 대화를 화면으로 재구성할 때 이렇게 좀 애매하게 합니까? 보통 이런 식으로는 하지 않습니다. 네. 그러니까 이런 대화 재구성을 할 때는 말풍선이랑 큰 따옴표를 써서 그 발언을 누가 했는지 발화자를 명확하게 표현을 하거든요. 예. 이런 그래픽을 쓸 때는. 예. 그런데 지금 이 그래픽을 보면 돕겠다는 의미의 말, 이전 기자의 취재 동료는 누가 말한 내용이 아니라 취재에서 해석한 결과인데 이게 마치 그래픽을 보면 한동훈 검사장의 발언인 것처럼 오해할 소지가 있다는 거죠. 또 그 다음 그래픽에서도 이 보도 시점에 대해서도 언급이라고 네. 표현을 했는데 네네. 이것도 누구의 발언인지 분명하지가 않은 거죠. 그러니까 이 기사가 전체적으로 말하는 거를 한 문장으로 줄이면 이동재 전 기자랑 한동훈 검사장의 공모관계가 상당 부분 확인되어서 그로 인해서 구속됐다 이 말인 거잖아요. 그런데 공모관계가 실제
확인이 되었다라는 말을 거듭 얘기하면서 그리고 실제 확인된 것처럼 편집을 했는데 내용을 보면은 확인한 게 없는 것 같아요. 그래서 이것은 KBS 나중에 사과문에 나오는 말처럼 대화와 해석을 구분하지 않았다 정도로 그칠 사안은 저는 아니라고 보고 굉장히 잘못된 오보라는 생각이 들고 또 한 가지 지적하고 싶은 것은 설령 그게 확인되었다 한데 그게 구속 이유가 될 수는 없는 거거든요. 그러니까 형사소송법 좀 원론적인 얘기를 하면 구속 사유는 도주나 증거인멸 염려가 있어야지 구속이 되는 것이고 하지만 우리나라 그 많은 사람들이 잘못된 관념을 가지고 있는 것 중에 하나가 법원이 유죄 심증을 가지면 구속되는 거다라는 생각을 많이들 하세요. 그런데 이번 언론 보도도 그러한 어떤 잘못된 관념을 강화하는 식의 보도가 나왔다라는 문제 지적도 하고 싶습니다. 예, 관행도 들어가 있었고. 예. 예. 엄밀히 말하면 녹취, 동료, 총선 이 세 가지 용어에서 녹취는 실제 하는 거고요. 그리고 동료나 총선이라는 보도 시점이라는 부분은 해석의 영역에 속합니다. 그런데 이 세 가지를 연결할 때 논리적인 개연성이라든가 혹은 합리적인 근거가 제시가 돼야만 이 해석이 탄력을 받겠죠. 그러나 여기서 좀 해석의 탄력을 받을 만한 근거가 미약했다라는 게 가장 큰 문제고 그렇게 되면 창작이라는 말을 들어도 좀 할 말이 없어지는 겁니다. 네. 그러니까 동료나 총선이 이제 경우의 수에서 도출할 수 있는 해석의 가능성이 될 수는 있겠지만 그 가능성을 정답인 것처럼 제시를 해서는 안 됐는데 마치 여기서는 확정된 듯이 정답인 것처럼 제시를 해서 문제가 됐고 주어진 팩트를 소비자들이 알기 쉽게 전달하는 게 저는 언론의 역할이라고 생각을 합니다만 논리적인 선을 제시하는 것을 넘어서서 과도하게 해석에 개입을 하게 될 때 문제가 되는 건데 그렇다면 이거는 의혹 보도가 돼야 되는데 이 보도의 형태는 사실 폭로 보도 형태가 돼버렸다는 예. 겁니다. 의혹을 가졌으니까 여기에 대해서 의혹을 제기한다 정도에만 멈췄어도 이렇게 큰 여파가 있지는 않았을 거예요. 하지만 분명한 게 있다. 그러므로 나는 폭로를 한다라고 폭로로 갔기 때문에 훨씬 더 큰 비판에 직면하는 것이고요. 무엇보다 이 사건을 다룰 때 어마어마한 어떤 여파를 가져올 것을 과연 몰랐을까? 이게 정말 나비 효과에서 나비의 날갯짓이 될 수 있다라는 것을 정말 몰랐을까 생각한다면 훨씬 더 철저한 검증과 해석의 어떤 논리적인 바탕이 필요했던 보도였는데 그게 없다는 게 너무 아쉬운 보도입니다. 예. 자, 결국에 문제는 녹취록을 확보하지 못한 채 사실상 단독 보도를 내보낸 겁니다. 그래서 KBS가 시청자에게 제시한 그 근거가 KBS 취재를 종합하면이라는 말밖에 없었거든요. 사실 이렇게 정치적으로 민감한 사안을 다룰 때는 더욱더 충분한 검증이 좀 필요했지 않았을까라는 생각을 하게 되는데 어떻게 보세요? 그래서 저도 굉장히 지금 궁금한 게 너무 많아요. 예. 어쩌다 보니까 이게 굉장히 민감하고 예민한 문제가 되지 않았습니까? 그런데 이번 오보 때문에 이 사건이 굉장히 혼탁해져 버렸어요. 그런데 왜 이렇게 검증이 제대로 이루어지지 않았는지 내부 사정을 가장 잘 알지 않겠습니까? 오늘 솔직하게 다 고백해 주시죠. 그런데 저도 그 해당 보도를 한 당사자가 아니기 때문에 저도 발 내부 빼지 사정을 그렇게 내밀하게 알지는 발 빼지 마요. 못하고 저도 이제 입장을 이제 전달받고 네. 그런 차원에서 이제 말씀드리는 정도밖에 할 수 없을 것 같은데 그래서 그러니까 해당 보도를 한 취재진은 한 달 이상 그 녹취록의 구체적인 내용에 대해 취재를 이어왔다고는 얘기를 하거든요. 예. 그런데 그 KBS 보도본부가 지난달 23일 입장문을 통해 밝힌 내용은 취재팀은 영장 발부 직후 발부 사유를 좀 더 구체적으로 취재하던 중에 복수의 관계자들로부터 과거 취재팀이 확보한 녹취록 관련 내용과 유사한 내용을 전해 듣게 돼 발제하게 됐다라고 설명을 하고 있습니다. 그리고 저희 제2가 해당 보도를 한 취재진에게 따로 입장을 받았는데 그 답변을 보면 KBS 취재를 종합하면 해당 표현은 익명의 수위를 높이려는 뜻에서 사용한 것이 아니라 일정 기간 취재된 내용을 기반으로 보도함을 나타내기 위한 것이라고 답을 해왔습니다. 예. 저는 이 KBS 취재를 종합하면 사실 이런 식의 표현이 다른 언론사에도 많이 쓴단 말이죠. 그런데 이러한 표현을 기자들이 했을 때 그 말을 하는 사람의 의도는 취재원을 밝힐 수 없지만 정도의 의미일 수 있습니다만 수용자 입장에서는 굉장히 무거운 말로 들려요. 이 말이 저한테는 어떻게 들리냐면 취재원은 어떤 사정으로 밝힐 수 없다. 하지만 그러니까 취재를 굉장히 열심히 했고 신중하게 판단했으니 우리를 믿고 한번 들어달라. 이런 말처럼 들려요. 그러니까 보도의 신뢰성을 특정 취재원이나 자료에 근거해서 얻겠다는 게 아니라 우리 언론사의 이름, 기자 나를 통해서 얻겠다. 그러니 한번 믿고 들어달라. 정도의 무게감이 저는 느껴지거든요. 다시 말해서 이게 만약 사실이 아니라면
우리가 책임지겠다라는 무게까지도 저는 느껴진단 말이죠. 그런데 이번 기사도 보면 이 말을 했던 그 기자가 그 무게감을 가지고 말을 했을까? 아닌 것 같아요. 그래서 그 괴리를 빨리 좁히려는 그 언론, 그러니까 기자들의 어떤 생각이 있어야 된다고 생각합니다. 네. 네, 이게 보도를 보는 순간 이 뉴스 소스 취재원이 누군가 그게 궁금했는데 KBS 취재를 종합하면 이렇게 나왔단 말이에요. 그래서 KBS 취재라는 제보자는 없죠. 그래서 이것도 익명 보도의 일종이다 이렇게 보고요. 이 근거 자료나 취재에 응한 당사자를 밝히는 게 왜 중요하냐 하면은 기자의 그 주관이 개입하는 걸 차단해 주는 거예요. 잘못 인용하면 안 되니까. 우리나라 최대 성씨가 뭔지 아세요? 최대 성씨요? 네. 김 씨죠. 예. 관씨입니다. 관씨요? 네. 예. 관씨고 이름은 계좌예요. 관계자. 예. 그 관계자에 따르면 뭐 전부 무리하게 이제 웃기려고 그러세요? 관계자에 따르면 이제 이런 식으로 말하자면 익명 뒤에다가 숨어서 이제 자기의 주관성을 거기다 개입시키는 거예요. 그래서 뭐 이렇게 보도해서는 정말 보도 원칙에서 상당히 일탈한 거다 이렇게 볼 수 있죠. 예. 그 우리 방송 출연하셨던 박영 교수가 썼던 법조 기자 취재 관행에 관한 논문을 보면은 제가 몇 개 그대로 인용해 보겠습니다. 사실 확인을 팩트가 아니라 추측으로 기사를 쓰는 곳이라고 생각하는 경우가 많고 정치부처럼 전망과 해석을 하는 경우가 많고 안 되는 기사를 되도록 만드는 게 많고 확실하지 않아도 지르는 기사들이 많다라고 논문에 실려 있습니다. 이걸 다 누가 말했냐면 법조 기자들이 이제 했던 말들인데 여기서 그 관행이라는 게 거의 저는 고스란히 반복이 되고 있다고 보여져요. 물론 KBS 취재를 종합하면이라는 이런 말은 관행상 별로 본 적은 없습니다. 가령 관계자에 의하면, 검찰에 의하면, 수사 당국에 의하면 이런 말이 많을 뿐이지 익명 취재라는 것은 거의 똑같다라고 보여지고 있고요. 그렇다면 검찰과 보도에 대해서 취재원을 숨기는 것도 역시 관행이었다라고 얘기를 하고 있거든요. 근데 의혹과 폭로에 대해서 언론이 책임을 지지 않으려고 했던 관행이란 변명을 여기서 또 써서는 안 된다라고 보여지고 있고요. 증거 은닉이나 증거 훼손의 위험이 없는 경우라면 그리고 취재원의 안전을 위해서가 아니라면 굳이 취재원을 이렇게 모호하게 둠으로써 이익을 얻는 쪽은 모호한 보도를 통해서 자신을 숨기려는 언론사일 확률이 너무 높다라는 겁니다. 그리고 이 부분에 있어서 이번에 보도 역시도 자유롭지 못합니다. 그러니까 자신의 어떤 반론의 여지로서 정확하게 취재원을 말하자면 좀 명시하지 않았다고 볼 수 있는데 결국은 언론은 특히 수사 정보에 대한 취재원에 대해서는 굉장히 신뢰하고 있기 때문에 어떤 점에서는 그냥 이렇게 따르면 혹은 뭐 종합화면이라고 해도 전달이 될 거라고 믿는 역시 신뢰에 있어서의 관행에서도 기댄 게 아닌가. 여러 가지로 이 관행이라는 게 잘못된 발현이 된 좀 나쁜 보도의 형태가 아니었나 생각이 듭니다. 예. 그 저도 이제 이 제2에 오기 전에 이제 통일외교부에서 외교 안보 분야를 취재를 했고 기사를 많이 썼는데 특히 이제 외교 안보 분야, 뭐 북한 보도의 경우에는 무슨 관계자, 무슨 소식통, 무슨 당국자 이런 발로 기사가 많이 나가잖아요. 예, 예. 그러니까 그게 이제 전원 보도인 건데 어떤 확실한 사실 확인이 없이도 어떤 중요한 말을 들었다라고 하면은 기자의 입장에서는 아 이거 정말 쓰고 싶은데 하는 욕망이 많이 있어요, 그렇죠. 사실. 근데 거기에서 이제 데스킹 과정을 통해서 이 전원 보도가 정말 공익적인 가치에 부합하느냐 아니면은 정말 어떤 확실한 근거가 있느냐를 잘 따져야 되는데 그런 따지는 과정이 없이 기사를 쓰고 싶은 그런 유혹에 많이 빠지곤 합니다, 기자들도. 예, 예. 그래서 KBS는 제 생각에는 최근에 들어서는 이런 전원만 가지고 보도하는 거를 좀 지양하려고 하는데 그런 와중에서 이런 기사가 나오게 돼서 저도 개인적으로는 좀 안타깝게 생각을 하고 있습니다. 예. 아니 한승 기자, 네. 예. 뭐 지금 한승 기자의 개인의 뭐 안타까움 듣는 자리가 아니에요. 네. 굉장히 그 중요한 알고 문제입니다. 있습니다. 예, 예. 그냥 그 네. 안타까움만 하지 마시고 네. 그리고 이 KBS 내부적으로 어떤 그 익명 취재의 원칙, 네. 뭐 지침, 네, 네. 매뉴얼 이런 거 없습니까? 그래서 저희가 네. 지난해 이후로 그러니까 올해 초에 익명 보도 체크리스트라는 거를 만들어서 네. 그 일선 기자 전체에게 공유를 했어요. 예, 했는데 그 내용을 제대로 좀 자세하게 들여다본 기자는 별로 없는 것 같고 그 부분이 좀 체화가 되지 않은 것 같습니다. 근데 어쨌든 저희 보도본부 내에서는 그런 익명 보도에 대해서 어떻게 할 것인지에 대한 깊은 고민이 있고 또 네, 그래서 앞으로 좀
개선해 나가려는 그런 과정인 것 같습니다. 이게 익명 보도는 예. 원래 그 약자나 또는 이제 그 내부 고발자나 이런 사람을 위해서 있는 제도인데 이게 취재원 관리로 이렇게 악용되는 것 같아요. 자기들이 좋은 계속해서 말하자면 그 우리 용어로 빨대를 유지하기 위해서 계속해서 익명을 해주는 거예요. 이거는 이제 굉장히 왜곡 보도될 소지가 큰 거죠. 그래서 사실 다른 사안도 아니고 굉장히 논란의 중심에 있는 그런 사안입니다. 지금 매듭지어진 사안이 아니기 때문에 그래서 사실 더더욱 조심해야 되는 이슈인 것 같은데 그 7월 23일 입장문의 내용을 보니까 아까 말씀해 주셨죠. 한승현 기자가 유사한 내용을 전해 듣게 돼. 사실 녹취록도 확보하지 못한 상태였고 더욱더 정확한 거는 음성 파일을 풀로 녹음된 거를 접하지도 않은 상황이었어요. 녹취록도 사실 누락될 수 있는 부분이 얼마든지 있는 거잖아요. 그런 상황에서 유사한 내용을 전해 듣게 돼. 그리고 입장문 저희 제2가 법조팀에 질의를 해서 받은 답변서에 보니까 해설성으로 준비된 리포트라고 이렇게 얘기를 한 겁니다. 이거는 어떻게 좀 받아들여야 됩니까? 한승현 기자. 그러니까 그 7월 18일 보도가 나가기 전날 이제 이동재 전 기자에 대한 구속영장 발부가 돼가지고 네. 그거에 대한 일반 스트레이트 기사를 먼저 작성을 하고 그거를 뒷받침할 수 있는 어떤 해석성 기사를 준비를 했던 것 같아요. 저도 그 당사자가 아니라서 뭐 정확한 뭐 전후 관계는 잘 모르겠지만, 그러니까 약간 어떤 이 사안의 폭발력을 그렇게까지 생각을 못하고 그냥 관행적으로 우리가 어떤 사안이 발생했을 때 그거에 대한 발생성 기사하고 그거에 덧붙여서 해석성 기사를 발제를 했는데 그 치밀하지 못했던 거라고 봅니다. 아까 말씀하셨다시피 기자 개인의 어떤 그 욕망이 좀 발현된 거라고 보세요. 단독 보도라는 게 있었잖아요. 그렇다고 보세요? 정 입장이 난처하면 우셔도 됩니다. 근데 모르겠습니다. 그러니까 어느 정도까지는 이게 단독성 보도라는 점은 인지를 하고 있었을 거예요. 아마 인지하고 있었을 텐데 그거를 단독성이라고 해서 이거를 그 기자 개인이 보도를 해야겠다. 아니면 저희 KBS 법조팀이 보도를 이 단독성이기 때문에 보도를 해야겠다라는 생각이 있었는지 아니면 아까 말씀드린 대로 그 발생성 기사에 이어 붙이는 해석성 기사 차원에서 준비를 한 건지 그거는 명확하지 않은 것 같습니다. 근데 지금 이 보도에서 드러나고 있는 문제는 사실상 정말 많은 법조 취재에서 봤던 것과 사실 다를 게 없다라는 게 더 답답한 문제인데요. 첫 번째는 뭐냐면 반론을 받을 생각을 하지 않는 의혹 내지 폭로 보도의 형태를 띄었다는 겁니다. 근데 이게 지난 어떤 조국 정국이라던가 여러 상황들을 좀 보자면 굉장히 자행되어 왔던 일이고 문제의 차이점은 뭐냐면 의혹 보도를 하면 의혹의 당사자가 당연히 반론권을 주장해서 그것을 실어주는 게 아니라 이게 다른 언론사에서 받아서 의혹 보도의 홍수로 막 밀고 가는 경향들이 지금까지 있어 왔던 거예요. 그런데 이번엔 그게 아니라 팩트체크가 잘못된 것에 대한 반론이 굉장히 세게 들어왔고 그 반론에 대해서 인정을 했다라는 차이점이 있는데 그럼 조금 돌아보죠. 우리 법조 취재 그리고 검찰발 보도에 대해서 얼마나 많은 의혹 보도들이 사실 확인이 안 된 채로 검찰에 의하면 익명 취재원에 의해서 쏟아져 왔는지 저는 그렇다고 이번 보도가 어떤 면죄부를 받을 수 있다는 얘기가 아니라 이런 어떤 법조 취재 내지는 검찰발 보도에 대해서 갖고 있었던 관해의 어떤 문제점이 또 한 번 반복되었을 뿐이지 이게 새로운 문제가 아니다라는 거고 이걸 마치 새로운 문제로 보는 것도 한번 돌아볼 필요가 있다라는 겁니다. 네, 저도 굉장히 흥미롭게 본 지점인데 이 불행 중 다행인 게 이번 KBS의 그 오보가 그 내용의 특성상 다른 언론이 거의 받아쓰지 않았어요. 그 부분에 대해서 저도 굉장히 좀 흥미롭게 보고 있거든요. 불행 중 다행인 거예요. 불행 중 다행이긴 하죠. 네. 그전 같으면 이걸 막 더 키워올 텐데. 이게 또 어떤 식으로 흘러갔을지도 모를 일이 아닐까라는 생각도 듭니다. 네. 이봉수 교수님 어떻게 보세요? 보통 특종 기자들은 자기 특종했다고 생각하면 다른 언론에서 받기를 간절히 원하죠. 그래야지 이제 말하자면 소송이나 이런 데서도 피할 수 있고. 근데 왜 안 받았었을까요? 또 궁금증이 생기네요. 아까 뭐 제가 내용의 특성이라고 표현을 했습니다만. 네. 이 기사의 문제는 이제 반론권을 이렇게 이제 통화를 남기고 이렇게 했다 그러는데 이게 굉장히 이것도 사실은 굉장히 악용되고 있는 이런 측면이 있는 것 같아요. 사실 이렇게 반론권이 아직 안 오면 또 기사 취재도 좀 부실한 상황에서는 기사를 좀 홀딩하는 게 좀 묵히는 게 옳았다. 그런데
그냥 반론권이 없었다는 걸 자체를 가지고 자기들이 그 확실하지 않은 취재원에 대해서 확실하지 않은 기사에 대해서 하나의 그 정당성을 부여하는 이런 수단으로 악용되고 있다 이렇게 보여집니다. 반론권 보장은 이루어졌습니까, 한승영 기자? 그래서 저도 왜 반론권이 충분하지 않게 보장이 된 것 같아서 해당 보도를 한 취재진의 얘기를 들어보니까 반론에 대한 취재를 하지 않은 것은 아니었는데요. 그러니까 취재진은 해당 기사 내용을 취재하면서 한동훈 검사장 본인과 변호인 그리고 이동재 전 기자 측 변호인에게 반론을 받기 위해서 보도 이전 시점까지 여러 차례 통화를 시도했고 통화를 이끌어내기 위해 문자 메시지 역시 여러 차례 남겼다고 하는데요. 예. 그러나 양측에선 아무런 답변이 오지 않거나 통화드릴 상황이 아니다, 통화가 불가능하다라는 답변만이 돌아왔을 뿐 결국 연락이 닿지 않았다. 이에 따라 그동안 이전 기자와 한 검사장이 밝혀왔던 기존 입장을 리포트에 반영했다라고 답을 해왔습니다. 종종 그 취재 대상이 됐던 경험을 생각해 보면 이 기자가 반론권을 부여하는 것이 나의 발언권을 존중하는 의미가 아니라 기계적 균형이나 또 면책을 위해서 요청하는 경우들이 있어요. 그래서 이번 KBS 기자의 어떤 반론권 부여도 상대방에게는 그러한 태도로 비춰지지 않았는지 생각해 볼 필요가 있고, 그다음에 저는 모든 기사에 반론권이 부여될 필요가 있다고 생각하지는 않거든요. 그러니까 전언이나 평가가 아니라 명확한 팩트를 보도하고 있다면 사실은 반론권이 없다 한데 그 자체로 문제가 될 건 아니라고 보는데 문제는 그만한 자신감이 있었냐라는 거죠. 팩트에 자신이 있었을 때나 그게 가능한 것인데 결과적으로는 거기에 대한 주의도 굉장히 부족했다 볼 수 있는 겁니다. 이게 이제 반론권을 형식적으로 이렇게 우리 한국 언론에서는 활용을 하고 있고 이렇게 되는데 사실 사실 보도를 하기 위해서 반드시 필요한 게 이게 반론권이거든요. 반론권을 통해서 말하자면 이 투소스 원칙이라는 것도 있어요. 그래서 이제 거의 확실히 서더라도 또 다른 사람한테 이제 이 문제에 대해서 사안에 대해서 이렇게 또 확인을 해보는 그러면 이제 오보를 상당히 피할 수 있는 거죠. 근데 이게 어떤 소스 뭐 밝히지는 않겠지만 그렇게 투소스 원칙을 지켰는가 거기에 대해서 사실 의문이 들거든요. 반론권을 받기 위해서 시도를 했다는 과정을 보도에 좀 넣었으면은 예를 들면은 통화드릴 상황이 아니다, 통화가 불가능하다 이런 것들을 좀 말풍선으로 해서 넣었다면은 조금 그 논란이 약간 그래도 가시지 않았을까라는 좀 기대를 해보는데 그 과정은 왜 안 넣었을까요? 글쎄요, 저도 그러니까 저는 그게 의문입니다. 예, 보통 뭐 관계자들한테 연락을 해서 반론권을 듣잖아요. 그러면 뭐 드릴 말씀이 없습니다. 그러면은 통화 기록 내역을 뭐 이렇게 문자화해서 예, 보도에 쓴다든가 이런 경우를 저는 참 많이 봤는데 이번 경우는 그게 없었단 말이죠. 그러면 애초부터 아까 강유정 교수님 얘기한 것처럼 아예 반론권 자체를 상정하지 않은 보도를 만든 것이냐 이렇게 볼 수밖에 없는 거잖아요. 그렇죠? 그러니까 저도 그 기술적으로 그런 반론을 시키기 위해서 많은 노력을 했다 이 정도의 어떤 표현이 그 해당 리포트에 들어가 있었으면 오히려 낫지 않았을까 생각이 드는데 지금 그 해당 리포트는 기존의 입장, 공모 관계는 없었다라는 기존의 입장을 이제 실음으로써 그 반론을 그러니까 새로운 반론에 대해서 근데 사실 그건 업데이트된 그 정보가 아니잖아요. 그렇죠. 네. 예. 그렇기 때문에 더 논란을 키운 것 같습니다. 그러니까 교통사고에서 하인리 법칙이라는 거 있잖아요. 계속해서 조금 실수와 혹은 눈 가리기식의 어떤 대처들이 이어가다 보면 큰 사고가 이어지는 것처럼 지금 말씀하신 것처럼 반론권 보장을 위해서 전화를 했으나 아무런 응답이 없었다를 넣기만 하더라도 이 오보는 오보임에도 불구하고 또 다른 양상으로 바뀔 수 있는데 최종 선고 시점에서 이 원고에도 사실은 문제가 있었다라는 얘기입니다. 그 얘기는. 그럼 뭐냐. 취재원의 팩트도 불분명하고 한편으로는 크로스 체킹도 잘 안 됐고 그리고 그 전에 팩트 체킹도 잘 안 됐는데 데스킹이 이런 부분에 대해서 성숙하게 매핑을 했어야 되는데 그것도 잘 안 되고 마지막 최종 선고 시점에서도 결론적으로 완성된 원고 자체가 약간 함량 미달이다. 제가 표현을 하겠습니다. 함량 미달이다라고 하는 건 사회적인 어떤 문제들 그리고 어떤 참사들 그리고 보도에 있어서 이런 오보 역시도 한 단계마다의 어떤 실수 혹은 한편으로는 이런 대충 넘겨버리는 이런 문제들이 쌓이고 쌓여서 결국은 대형 오보도 만들어지고 대형 실수가 만들어지는 건데 이번에 전체적으로 이 문제들이 종합적으로 영향을 미쳐서 이런 오보가 만들어지지 않았나라는 생각이 듭니다. 그래서 지금 그 이번 오보 사태를 두고
이 취재를 한 취재 기자에 대한 비판보다는 오히려 그 취재 내용을 검토하고 예. 그리고 이거 취사 선택해서 보도 결정을 내리는 이 데스크에 대한 비판이 좀 많은 것 같더라고요. 짚어봐야죠. 네, 이 절차가 잘 작동을 했는지 개인적으로도 무척 궁금해요. 지금 이제 데스크가 뭘 한 건지 데스킹 과정에 어떤 문제가 있지 않았냐라는 지적에 대해서 KBS 사측은 휴일 데스크 시스템이 미비했다라고 설명을 하고 예. 그럼에도 불구하고 변명의 여지가 없다. 또 이런 일이 재발하지 않도록 주말과 휴일 데스크 체계를 강화했다. 주말에도 리포트 승인은 부서장이 넣도록 하고 해당 주간은 부서장 위가 이제 주간이거든요. 해당 주간은 아이템 발제를 반드시 보고받도록 했다라고 밝혔습니다. 예. 이게 이번에 아마 데스크가 녹취록이 있느냐 또는 뭐 전해 들은 거라면 이 제보자가 누구냐 이 정도만 체크했더라도 이거는 기사가 못 나갔던 거예요. 그랬더라면 문제가 없었을 것 같은데 흔히 이제 일선 기자는 부분은 뭐 잘 들여다보지만 전체적인 맥락은 데스크가 전체 부서를 총괄을 하니까 잘 안단 말이에요. 뭐 제 개인적인 경험을 말씀드리면 한 신문사 경제부장을 할 때인데 이 친구는 유독 기사의 관계자에 따르면 많이 계속 나오는 거예요. 그래 한 번은 물어봤어요. 이 관계자가 누구냐 했더니 계속 못 밝히는 거예요. 나중에 보니까 자기야. 그 증권 출입 기자였네. 그래서 기사를 쓰레기통에 넣었어요. 그건 너무 심하네요. 아니 그러니까 맨날 그냥 자기 얘기를 거기다가 자기 주관을 거기다 집어넣는 거예요. 장문하는 거죠. 아, 심하네요. 예. 예. 그런 게 그 신문사뿐 아니라 상당히 우리 언론계에 관행처럼 지금 돼 있다. 그 후배가 그랬다는 겁니까? 제가 부장이니까 당연히 후배죠. 선배한테 배운 거 아니에요? 할 말 없습니다. 그러니까 주말 데스킹이 좀 미비했다면 꼭 단독의 욕심을 내지 말고 그날 실을 게 아니라 미루는 것도 저는 데스킹이라고 생각합니다. 설익은 정보, 설익은 팩트라면 좀 더 미뤄서 좀 더 확실한 데스킹 능력이 있는 쪽과 협의하거나 상의하면 왜 안 됩니까? 근데 그런 것들을 좀 무시하고 넘어갔다는 게 문제고 예. 저는 정말 안타까운 게 이게 결국은 검언유착 의혹에 대한 보도였다는 겁니다. 그래서 이 검언유착이라는 것이 아직 실체가 밝혀지지도 않았고 그리고 수사 중인 사건에 대해서 굉장히 이 논란 자체가 다른 데로 불똥이 튀어버리는 어떤 트리거 역할을 이 보도가 해버렸다라는 거예요. 네. 그래서 원래 의도가 뭐였든 간에 결국은 여러 총체적인 난국과 데스킹 부재 그리고 여러 가지 팩트체크 부재로 인해서 불필요한 논란이 너무 가중돼 버렸고 우리가 정말로 눈길을 줬어야 됐던 검언유착 의혹이라는 이 출발점 자체가 되게 희미해져 버리는 이런 부수적인 피해가 너무 커져 버려서 그게 너무 안타깝습니다. 네. 네. 예. 그래서 제가 이제 궁금증이 계속 생기는데 이렇게 사회적으로 관심도가 높은 것을 급하게 이거 토요일에 보도한 것도 좀 궁금한데 예, 예. 또 바로 다음 날 엄청나게 빠른 속도로 사과를 했단 말이죠. 그 사과의 그 속도가 빨랐던 특별한 또 이유가 있습니까? 그러니까 그 토요일 오보가 이제 나가고 나서 바로 그 한동훈 검사장 측이라든지 검찰이라든지 이런 쪽에서 이제 바로 이제 반박이 왔기 때문에 그래요? 그런 우리 자체적으로도 KBS 자체적으로도 여기에 이 표현상에 이제 오류가 있었다라는 점을 바로 인정을 한 거고 그러니까 제가 봐도 이렇게 빠른 사과와 반론 보도는 저도 처음 보는 것 같거든요. 보통 이제 반론 보도라고 한다면 정정 보도라고 한다면 언론중재위의 어떤 조정이나 이 절차를 거쳐서 하는 경우가 많잖아요. 그렇게 되면 시간이 뭐 한 달 이상 이렇게 걸릴 수도 있는 건데 그러니까 이렇게 저도 굉장히 이례적인 그런 사과와 반론 보도였다고 봅니다. 예. 자, 18일 보도 다음 날이죠. 뭐 한수경 기자가 얘기해 줬다시피 KBS가 9시 메인 뉴스에서 이동재 전 채널A 기자가 공개한 녹취록 그리고 이 전 기자와 한 검사장의 입장을 전하는 보도를 했습니다. 여기에 보면 기사 일부에서 정확히 확인되지 않은 사실이 단정적으로 표현된 점에 대해서 사과를 덧붙였어요. 예, 이 사과 내용은 어떻게 좀 보셨습니까? 이봉수 교수님. 네, 이 대개의 경우 우리 정정 보도가 뭐 언론중재위 1심, 2심 대법원까지 가서 나중에 조그맣게 이렇게 정정이 나가는데 그때는 이미 뭐 한 4년 정도 뒤에 보통 이렇게 되니까 명예훼손은 될 대로 돼버리고 구제가 불가능한 거예요. 그래서 잊혀진 상태에서. 예. 그래서 이게 지난번에 홍가희 씨도 보면 그게 뭐 4년 만에 조선일보 이게 오보였다는 걸 인정하고 했지만 뭐 다른 데서는 그게 오보였다는 사실도 모르는 거예요. 그런데 저 홍가희 씨 얘기를 들어보면 수많은 언론이 수천 건의 보도를 했지만 다른 데는 정말 한 언론사하고도 소송을 하는 게 힘들어가지고 그걸 못했다. 결국은 모든 피해는 결국 본인한테로 다 귀착이 돼버리는 거예요. 그래서
이게 뭐 지연된 그 정정은 정정이 아니다. 뭐 이런 취지에서 KBS가 그나마 이렇게 신속하게 한 것은 정말 그나마 잘한 거다. 이렇게 저는 생각하고요. 다만 좀 더 구체적으로 그 과장된 내용이 뭐였나 이거를 사과를 하면서 밝혔어야 된다고 생각합니다. 예. 근데 저는 그게 더 실망스럽게 됐어요. 무슨 말이냐면 이렇게 보도를 했을 때 한동훈이나 이동재가 반론에 대한 것 혹은 반격을 하지 않을 거라고 생각했다는 겁니까? 전혀 그 보도 옳습니다. 저는 그렇습니다라고 수긍할 거라고 생각했다는 게 너무 좀 의아한 거예요. 무슨 말이냐면 결국 이 반론과 반격에 대비를 해서 그럼으로 인해서 우리가 추가 취재라는 게 보통 있지 않습니까? 의혹이나 폭로 보도 다음에는 그 다음 날 여기에 대해서 좀 더 보태는 보도에서 때로는 일주일 내내 혹은 한 달 내내 가는 그런 폭로 및 의혹 보도들이 있는데 그런 것들이 전혀 없었다라는 것밖에 저는 받아들여지지 않아요. 준비된 것이 없었고 반론에 대해서 대비할 수 있고 그리고 한편으로 그 팩트로 그 부분들에서 반응할 수 없기 때문에 최선의 노력이 정정보도 아니었나. 그러니까 이건 정말 저는 준비가 안 되어 있고 한마디로 데스킹이 제대로 되어 있지 않고 하루 만에 정정 보도할 걸 왜 하루를 못 참았나. 거꾸로 저는 더 신란하고 싶습니다. 예. 사과의 내용에 대해서는 어떻게 보세요, 강 교수님? 예. 사과 내용이 예. 더 허탈한데요. 보도가 빈약하다 보니 사과도 빈약할 수밖에 없는 겁니다. 정확하게 무엇이 옳고 그르다라고 명기를 했다거나 혹은 이런 부분에서 해석의 부분이 아닌 팩트를 잘못 가져왔다라거나 명확한 부분이 아니라 전부 다 거의 다 해석의 문제이고 난맥상에 있어서 자신이 제공했던 합리적인 근거가 없음의 문제이다 보니 빈약한 취재에는 빈약한 해명밖에 없다. 저는 이게 되게 당연했던 빈약한 정정 보도였다라고 생각을 합니다. 예. 임전 변호사. 사과에서 핵심은 진정성이잖아요. 사과를 받는 입장에서는 저 사람이 정말 진심으로 사과하는지가 굉장히 예민할 수밖에 없는데 그 진정성을 어디서 찾느냐. 자기가 했던 잘못을 얼마나 구체적으로 스스로 진술하느냐 그 자세를 통해서 사실 많이 찾거든요. 그리고 만약에 이제 오보를 낸 언론이 사과를 한다면 그런 의미에 있어서도 자기가 어떤 오보를 냈다뿐만이 아니라 그 오보가 어떤 과정을 통해서 나왔다라는 것까지 사실 독자들은 듣고 싶어요. 왜냐하면 그러한 과정을 진술하는 모습을 통해서 아 반성하고 있구나라는 생각도 하게 되고 아 다시는 안 그러겠구나라는 생각도 하게 되는데 이번 KBS 기사에서도 그 점이 제일 아쉬운 거예요. 최근에 이제 정의연 관련된 정정 보도들이 많이 나왔죠. 내용이 되게 비슷합니다. 몇 월 며칠 보도했던 어떤 기사에서 어떤 사실이 없으므로 이를 바로잡습니다. 이것은 뭐 언론중재의 조정에 따른 겁니다. 자기가 잘못 쓴 기사 내용을 단순히 인용을 할 뿐이지 그 과정에 대해서 말이 없는데 KBS의 이번 사과도 비슷하거든요. 그러면 이러한 이번 기사에 화가 났던 독자들 입장에서 얼마나 진정성을 느낄 것이고 얼마나 다시는 이런 오보가 발생하지 않을 거라는 신뢰를 갖게 될까? 저는 좀 의문이 있습니다. 맞습니다. 요즘 그 유튜브를 보면요. 사과 영상이 엄청나게 많이 나오고 있거든요. 진짜 많이 올라오죠. 네. 예. 그런데 그 잘못을 사과하는 과정에서 더 나락으로 빠지는 유튜버들이 많아요. 네, 그래서 잘해야 이제, 된다. 네, 그만큼 이제 사과가 중요한데 사과로 또 여론을 완전 반전시키는 경우도 있습니다. 예. 그런 경우는 어떤 경우냐면 내가 뭘 잘못했는지 아주 정확하게만 전달해도 예. 여론이 반전될 수 있다는 겁니다. 내가 무엇을 잘못했는지 정확하게 명기하는 것. 네. 그 다음날 정정 보도가 있고 사과문이 나왔는데 사실 이 기사 일부에서 정확히 확인되지 않은 사실이 단정적으로 표현된 점, 이 부분도 사실 애매모호하다라고 말씀들을 하셨어요. 그러면 이 사과문도 좀 데스킹 과정을 좀 철저하게 거쳐야 되지 않았을까? 예, 어떻게 생각하세요? 한승현 기자. 아마 데스킹을 거쳤을 거라고 생각을 하는데 근데 본인들이 보기에도 이건 좀 뭔가 구체적으로 적시가 되지 않고 상황에 대한 판단이 좀 약간 뭉뚱그려져 있고 이런 거를 좀 감지하지 않았을까요? 이런 사과가 진정성이 있을까? 예, 이런 의심을 직관적으로 할 것 같은데 네. 제 개인적인 생각에는 네, 그렇습니다. 네, 예. 잘 모르겠습니다. 어떻게 보세요? 예. 진정성이 그러니까 사과도 제대로 해야 된다라는 예. 거에서 방점을 이게 찍으면 진정성 없는 정정은 정말 계속 오보를 양산하는 이런 풍토를 이렇게 만들거든요. 그래서 특히 이제 영국의 가디언 같은 경우에 정정란을 매일 상설해놓고 뭐 반론을 들어오면 다 실어주는 거예요. 일단은 그렇게 하고 한 번은 그 모기가 퍼뜨리는 말라리아가 발생을 했는데 그래서
가디언이 그 다음날 그 모기 사진을 실었는데 다음날 그 정정 기사가 났는데 어제 모기 사진은 순모기였기에 바로 잡습니다. 왜냐하면 암모기가 병을 퍼뜨리니까 순모기 억울하잖아요. 네. 그래서 이제 순모기 쪽에서 항의가 좀 있었나 보군요. 네. 그래서 이 외국의 인류 언론들은 정말 이게 그 정정잘해서 인류 언론이 됐다 이런 네. 얘기가 있을 정도로 뉴욕타임스도 그렇고 르몽드도 그렇고 이렇게 이제 정정을 정말 제대로 합니다. 저기 사건 기억나실 거예요. 그 프랑스인이 왜 그 부인이 그 설의 마을에서 영아 살해해가지고 냉장고 보관했던 둘이나 했던 그 사건. 이거 프랑스에서는 난리가 났습니다. 이거 인권 침해다. 그러다가 나중에 이제 자기들이 그 DNA 자료까지 다 가져가서 해보니까 그 한국에서 인권 침해한 사실도 없고 그게 맞는 거예요. 그 어머니가 범인이었다는 거예요. 그래서 그걸 어떻게 처리했냐면은 그 주필이 엄청나게 긴 칼럼을 써가지고 구구절절히 반성을 하는 거예요. 그러니까 그때 그 주필이 그렇게 주필 기사 쓴 게 아니어도 불구하고 그렇게 되니까 그 분위기가 어떻게 되겠습니까? 기자들이 정말 우리가 이렇게 해서는 안 되겠다 이런 생각을 하게 되는 거고 그 마지막에 아주 감동적인데 우리가 한국에서 수사를 할 때 모두가 이제 그 인권 침해다 이런 식으로 얘기하고 이러다가 프랑스 사회가 다 그랬고 프랑스 언론이 다 그랬다. 그런데 나중에 DNA 자료를 넘겨받아서 우리가 확인을 한 뒤에야 우리가 잘못됐다는 사실을 알았다. 이렇게 인정을 하는 거예요. 그 네. 명문이에요, 아주. 그렇게 이제 구구절절히 반성을 해야 되는 거죠. 근데 우리는 뭐 그냥 귀퉁이에 안 보이는 이게 왜 이렇게 되는가를 생각해 보면은 우리는 이제 그 사실상 옴부즈맨이나 또는 그 뭡니까 시민 편집인이나 이런 사람들이 그 제도가 제대로 운영이 안 되는 거예요. 신문 제작하고 방송 제작하는 책임자하고 이 정정하는 책임자하고 한 사람이란 말이에요. 근데 자기가 잘못한 거를 어떻게 제대로 반성을 할 수 있게 대충 얼버무리고 넘어가고 싶은 거예요. 그렇게 해서는 안 되는 거예요. 그러니까 이번 사과가 그런 류의 사과라고 보시는 겁니까? 예. 제대로 사과를 하는 게 옳다. 네, 네. 시청자가 납득할 수 있는 책임 있는 후속 보도는 어떤 거라고 보세요? 임자훈 변호사? 뉴욕타임즈가 2003년에 제임스 블레어 기자의 오보 이후에 위원회를 꾸려가지고 편집국 내 어떤 구조적 문제 때문에 오보가 발생했는지 조사를 하고 그러한 문제가 다시 발생하지 않을 수 있는 해법을 마련해서 보고서를 만든다. 그러니까 이런 식의 시스템화하고 체계화한다라는 그러한 자세가 일단은 필요하고 그것을 또 독자들한테 다시 알려서 거기에 따른 또 평가도 받아야 되죠. 이제 그런 조치가 KBS 내에서 이루어졌으면 좋겠고 예. 사과문에 대한 얘기 저도 잠깐만 더 언급을 하면 이거 읽어보면서 제가 느낌은 뭐였냐면요. 일단 너무 길어요. 긴 이유가 그 억울함 또 기자로서 다 내려놓고 사과하기 어려운 자존심 이게 느껴지면서 길어지는 거거든요. 그러면 사실 독자 입장에서는 내용보다는 자세가 보여요. 그러면은 사실은 진정성이 느껴지지 않게 되고 뭐 이런 식의 악순환이라고 봐요. 그래서 담백하게 그냥 어떤 일이 있었는지를 시간 순서대로 딱딱 짚고 거기서 어떤 부분이 자기가 지금 생각했을 때 잘못이다를 명확하게 알리고 나서 네. 재발 방지 방책을 얘기를 하면 되었던 게 아닌가라는 아쉬움이 있는 거죠. 네. 저는 이게 일종의 증상이라고 봅니다. 그러니까 KBS 보도가 굉장히 유니크하게 또 아주 유일하게 저지른 실수가 아니라 많은 언론 보도, 특히 검찰발 법조 기자들이 하는 보도에 대해서 굉장히 자행되어 왔던 오보 형태 중 하나가 이번에 드러났다라는 거고 굉장히 재빠른 정정 때문에 그 오보이라는 것이 아주 확연하게 드러났다는 거죠. 다만 다른 언론사들은 정정 보도를 굉장히 지난한 과정을 거쳐서 원래 보도가 뭐였는지 거의 잊어버릴 시점에서 거의 마지못해서 정정 보도를 싣고 그런 부분에서 사람들이 정말 아주 영민하게 그 당시에 기사를 복사하고 프린트해가지고 비교해서 보지 않는 이상 뭐가 어떻게 잘못됐는지를 분명하게 확인하기 힘들데 이번에 좀 확인이 쉬웠다라는 게 차이가 좀 있기도 하고요. 제일 중요한 거는 해석했던 프레임에 어떤 문제가 있는데 그 프레임은 놔두고 아주 세세하게 정보가 틀렸다거나 숫자가 틀렸다거나 이런 부분들을 정정 보도로 활용하고 있는 언론사들의 문제입니다. 이번에도 7월 23일 보도본부 명의의 입장문을 보자면 저는 딱 두 가지 말이 걸리는데요. 지속적이고 자율적으로 취재해 왔다라고 했습니다. 이런 불투명한 형용사, 지속적이고 자율적인 취재가 무엇인가를 투명하게 밝히지 못했어요. 그리고 또 취재하던 중 복수의 관계자 또 나옵니다. 입장문에서도 사과문에서도 또 한 번 복수의 관계자랑 임명 취재원이 또 등장해요. 그러니까 결국은 큰 틀은 바뀌지 않았고 이 법조 기사 자체가 갖고 있는 여러 문제점들에 대해서 많은 사람들이 항의를 한 것인데 단건으로 처리해버린 거죠.
근데 그게 가장 사람들이 실망하고 언론 소비자들이 이게 단순히 KBS만의 문제가 아니라 결국은 검찰발 보도에 대한 전체적인 어떤 신뢰가 떨어지게 된 원인, 그 원인을 여기서 증상으로 보여주는 게 아닌가 싶습니다. 예, 사과가 미흡했다는 지적이 있었을 겁니다. 여기에 대해서 해당 보도를 한 취재진은 어떤 입장을 밝혀왔습니까? 네, 그래서 지금 저희가 얘기하는 것처럼 사과가 미흡했다는 지적에 대해서 그 해당 보도를 한 취재진에게 물어보니까 19일 보도는 이동재 전 기자의 변호인이 녹취록 일부만을 공개한 당일까지의 당사자 입장을 최대한 반영해 제작됐다. 이후 전체 녹취록 공개 시점에서 해당 기사에 오류가 있다는 사실이 밝혀졌다. 선후 관계를 떠나서 오류의 정정과 사과가 미흡했다는 지적을 무겁게 받아들인다고 답을 해왔습니다. 예. 자, 문제가 된 KBS 보도가 이루어진 지 한 달째입니다. 논란은 계속이 되고 있는데 대표적으로 조선일보 7월 27일자 기사를 좀 보죠. KBS의 검은 유착 오보 내용 중앙지검 핵심 간부가 전달에서처럼 해당 보도에 외부 인사가 개입했다는 의혹이 제기가 되고 있는 그런 상황입니다. 이 기사는 어떻게 보셨어요? 정말 위험한 기사라고 일단 말씀드리고 싶습니다. KBS 오보의 가장 큰 문제를 저는 두 가지 정도로 여기서 해석하고 있다고 봤는데요. 하나는 주어진 녹취록을 잘못하거나 과잉 해석하고 있는 문제가 있을 수 있죠. 그리고 두 번째는 누군가 의도적으로 잘못된 정보를 줘서 가짜 폭로를 하게 한 것이 아닌가, 이 두 가지 의혹을 제기하고 있는데 조선일보에서는 아예 첫 번째는 폐기하고 두 번째가 기정사실인지 의혹을 딱 못 박은 다음에 권언유착이라는 프레임까지 제공을 하고 있는 겁니다. 어떤 점에서 오보를 기다린 게 아닌가라고 착각이 들 정도인데요. 이동재 한동훈 일종의 함정 취재에 빠졌다라고 단정을 하고 나가고 있는데 잘 보면 지난번에 김대엽 사건이라고 한번 써먹었을 때도 이 논리는 한번 쓰여졌죠. 그러니까 말하자면 함정에 빠졌고 이건 거대한 권언유착 프레임 그리고 검언유착 또 다른 검언유착 프레임 안에서 희생양을 만들려고 하는 것이다라고 하는 건데 저는 오히려 진짜 의혹에 대한 미러링 수법을 잘못 쓰고 있고 그로 인해서 의혹을 의혹으로 덮으려고 하는 굉장히 위험한 프레임이다라고 생각을 합니다. 예. 예. 이 교수님. 이게 보수 언론은 뭐 검언유착이 아니라 권언유착이다 이렇게 이제 프레임을 전환을 꾀하고 있는데 실은 검언유착이 권언유착입니다. 왜냐하면 검찰이 최대 권력이거든요. 사실 뭐 대통령도 검찰총장을 해임을 못하는 거니까 과거 같은 경우 무슨 수를 써서라도 이렇게 쫓아내고 이랬었는데 그래서 이제 보면은 이번에 수사를 보면은 컴퓨터 휴대폰의 증거를 다 인멸하고 또 앞선 휴대폰의 비밀번호도 같은 검찰 조직에 있으면서도 그거를 안 알려주고 나는 왜 그걸 못 보여주는가 그게 의심스러워요 첫째. 그리고 MBC 기자는 2번이나 소환에 응하고 또 통신 기록 같은 것도 다 제출했단 말이에요. 예. 그래서 이제 이렇게 되면은 감추는 쪽이 구리다. 이게 상식 아닌가요? 그래서 이 보수 언론들끼리 이 동업자 심리가 지금 작동하고 있는 게 아닌가 이런 생각까지 듭니다. 임전 변호사. 저는 이 기사가 나온 이유가 사실은 KBS가 너무 빨리 사과했기 때문이라는 생각이 들어요. 그러니까 오히려. 오보를 냈는데 이거는 잘못한 게 맞습니다로 덮일까 봐 걱정이 됐던 거예요. 이거 계속 살려가지고 뭔가 더 큰 프레임을 만들어야 되는데 KBS가 너무 빨리 정리해버리는 모양새가 되니까 새로운 문제를 전시하면서 이 불씨를 계속 살리려는 의도가 아닐까라는 생각이 좀 드는데 그 검언유착이냐 이제 권언유착이냐 뭐 이런 거에 대한 지금 다툼이 있는 거잖아요. 근데 양쪽 다 의혹이 제기될 수는 있지만 그 의혹이 제기되는 배경에는 분명히 차이가 있다고 생각하거든요. 가령 이동재 전 기자와 한동훈 검사장의 검언유착은 이동재 기자가 쓴 편지에서부터 시작이 됐죠. 본인이 지금 나중에는 그게 다 100% 거짓말이라고 했지만 어쨌든 본인이 했던 진술이라는 어떤 구체적인 증거를 통해서 나온 의혹이란 말이죠. 하지만 이번에 지금 KBS 정부의 권언유착 의혹은 잘못된 기사, 그 배경을 추측하는 과정에서 나온 것이기 때문에 제기될 수 있는 의혹이라는 생각은 들지만 이것을 동등한 수준으로 비교하는 것은 굉장히 좀 잘못됐다라는 생각입니다. 네, 이번 그 KBS의 오보 사태가 개인적으로는 참 여러모로 흥미로운데 보통 이제 그 오보가 있으면 오보가 막 사방으로 퍼져나가면서 사실을 오염시키는 쪽으로 가는데 다행히 이번에는 그런 일은 없었죠. 그런데 이 오보를 공격하면서 사실이 오염될 우려를 지금 계속 낳고 있단 말이죠. 예. 근데 사실 그 KBS 오보가 곧 검언유착이
없음이 되는 것은 아니잖아요. KBS가 주체가 아니니까. 그런데 지금 이 조선일보 보도는 KBS를 주체로 만들려는 그런 의도가 있단 말이죠. 예, 예. 그런데 이게 의도에서 사실로 갈 가능성이 있습니다. 요거를 이제 해명해 줘야 돼요. 예. 외부의 개입이 있었으면 이건 이제 KBS도 주체가 되는 거 아니겠습니까? 외부의 개입이 있었습니까? 그렇게 감정적으로 물어보면 중요하죠. 지금 신문 수준으로. 예, 이거 중요합니다. KBS 법조팀에서는 이제 외부 개입은 없었다라고 밝히고 있고 저희가 또 제2에서 취재진에게 다시 한번 물어봤는데요. 해당 사안은 긴 시간에 걸쳐서 다수의 기자가 취재한 사안을 바탕으로 정상적인 발제 과정을 거쳐 보도된 사안이다. 그냥 계속 읽겠습니다. 그러나 결과적으로 검증과 기사 작성에 있어 오류가 발생했고 보도 다음 날 곧바로 오류를 스스로 인정하고 사과한 뒤 관련자 입장을 그대로 반영해 보도했다. 그러나 일부 언론과 단체 등에서는 이런 취지와 달리 근거 없이 의혹을 부풀리는 등 정치적 논란을 확산시켰다. 오류를 인정하고 사과를 했음에도 특정 언론과 단체가 이를 지속적으로 이용하려는 이유가 무엇인지에 대해서는 적절한 평가가 있어야 한다고 본다라고 밝혔습니다. 지금도 계속 약간 혼용되고 있는데 조선일보에서 권언유착이라는 말을 썼지만 사실상은 또 다른 검언유착으로 검언유착을 덮으려는 겁니다. 네. 그러니까 한동훈과 이동재를 수사하고 있는 검찰을 다른 검찰로 보고 원래 있었던 검언유착이라는 이 개념을 그걸로 이제 섞어버려서 오염시키려는 의도를 가지고 있다고 보여지는데 채널A를 KBS로. 그렇죠. 네. 그리고 또 다른 검언유착, 그러니까 검찰이 두 개로 분리된 거죠. 엄밀히 말하면 두 개로 분리된 상황을 이렇게 자세한 설명이나 해석 없이 똑같은 용어 혹은 여기다 권이란 말을 더 붙여가지고 의혹의 냄새를 더 짙게 만드는 것뿐인데 결국은 여기서 지금 박국기 기자가 쓴 수사팀 다수가 채널A 기자 영장 반대라는 이 기사만 보더라도 어떻게 됐냐면 제가 좀 찾아봤어요. 취재원이 수사팀 내부, 수사팀의 부부장급 이하 검사 상당수, 검찰 관계자, 일선 검사, 검찰 간부, 현직 부장 검사, 검찰 내부 법조계 똑같이 말하자면 KBS에서 오보를 냈던 그 방식 똑같이 익명의 취재원을 활용해서 또 다른 의혹을 만들고 있는 방법입니다. 일종의 이의제인 거죠. 오랑캐를 통해서 오랑캐를 잡겠다라는 얘기인데 여기에 저는 좀 우려되는 건 이 언어가 혼탁해지면 판단하기가 되게 어려워집니다. 그리고 여기에 굉장히 우리가 신경을 쓰고 집중을 해야만 사실과 그리고 의견에 아주 가는 선이 드러나게 되는데 그걸 의도적으로 노리고 있는 것은 아닌가라는 생각이 들 정도입니다. 예. 의혹을 말끔히 해소하는 유일한 방법이 취재원을 밝히는 것이다. 이런 주장도 나오고 있어요. 이건 어떻게 보세요? 예. 이 한동훈 검사가 좀 확인이 덜 된 사안을 뭐 뭉뚱그려 보도했다는 이유로 5억 원의 손해배상을 제기를 했는데 이건 분명히 이건 위협 효과를 노리는 겁니다. 이게 이제 KBS뿐 아니라 모든 언론사에 말하자면 기사를 이렇게 막는 이런 효과를 보는 거거든요. 나는 이거는 이제 그 수사도 협조를 안 하면서 같은 검찰 조직이면서도 이거는 공인의 태도는 아니라고 보고요. 그다음에 이제 취재원을 밝히라고 얘기하는데 상당히 보수적인 헌법학자인 허영 씨도 취재의 자유에는 취재원 묵비권이 당연히 포함된다고 하면서 묵비권이 인정되지 않으면 취재원 봉쇄 효과를 가져와서 진실 보도의 공적 기능을 신문이 수행하기 어렵게 된다 이렇게 주장을 했습니다. 그리고 법과 상관없이 기자는 묵비권을 실천해야 한다고 봅니다. 미국은 주법 차원에서 방패법이라고 불리는 취재보호법을 시행을 하고 있고 미국 기자협회 윤리 규정에도 취재원과의 약속을 지키기 위해 감옥에 갈 각오가 필요하다 뭐 이런 내용도 있다 그러더라고요. 한국 기자협회 윤리 강령 역시 어떠한 경우에도 취재원을 보호한다. 저는 이제 취재원 비리권은 그냥 헌법이 보유하고 있는 언론 자유의 하나의 내용이라는 생각이 들어요. 근데 그거를 사실 지금 취재원을 공개하라고 요구하는 사람들이 그 의미를 모르지 않을 텐데 그 취지의 그 중요성에 대해서도 모르지 않을 텐데 계속 그 요구를 하는 것은 결국 이 권언유착 의혹의 불씨를 계속 살리기 위한 비판을 위한 비판이 아닐까라고 생각합니다. 전 너무 언론이 그때마다 얼굴을 바꾸는 게 좀 참 신기할 정도고 좀 뻔뻔하다는 생각도 드는데요. 취재원을 밝히지 않고 이렇게 살라미 전술이라서 계속 잘라가지고 작은 뉴스를 계속 내보내면서 의혹을 부풀렸던 거. 뭐 여러 보도 형태들에서 정의연 보도 때도 봤었고 조국 보도 때도 봤었고 이럴 때는 취재원에 대해서 밝히라는 의도가 아예 전혀 없습니다. 그냥 의혹만을 불거지게 하고 더 키워가면서 재미를 봤던 언론이 왜 한동훈 검사장 건에 관해서만큼은 이렇게
언론의 자유보다 표현의 자유보다 이 취재원을 밝히는 게 더 중요한 문제가 되는지 언제나 왜 이렇게 위치 이동을 쉽게 하고 중심보다는 공공성보다는 그리고 객관성보다는 훨씬 더 자신에게 좀 더 유리한 쪽 내지는 자신의 프레임에 도움이 되는 쪽으로 이렇게 무게중심을 금방 움직이는지 이번에도 역시 마찬가지고요. 그렇게 주장하고는 보수 언론들 역시도 취재원 밝히지 않은 건 똑같습니다. 자, KBS 오보 논란이 제기된 상황에서 조선일보 역시 채널A 검언 유착과 관련해서 오보를 냈습니다. 지난 8월 5일이죠. 이성윤, 이동재 공소장의 한동훈과 공모 적시라는 예측 보도를 했습니다. 그런데 실제 공소장에는 공모 관계가 적시되지가 않았거든요. 이 최근의 오보들, 익명 취재원에 기댄 법조 기사라는 관점에서 좀 바라볼 수 있을 것 같은데 어떻게 보셨습니까? 그 내용에 들어가기 앞서서 개인적으로 좀 궁금한 게 예. 있어서 좀 물어보고 싶은데요. KBS의 오보를 가장 강하게 비판한 곳이 조선일보인데 네. 조선일보가 비슷한 형식의 오보를 딱 내자 네. 많이 반가웠죠. 표정을 숨길 수가 없는데. 아 솔직히 좀 그런 측면이 있잖아요. 아니, 그러니까 그 KBS가 몰매를 받고 있긴 한데 네. 다른 언론들도 크게 다르지 않다라는 생각을 했습니다. 아 그래도 이제 공영방송이니까요. 네, 네. 네. 그렇죠. 네. 어디 숨을라 그래요? 네, 그러니까 저희는 더 무겁게 받아들여야죠. 네. 이게 조선일보도 보면 법조계 관계자는 이렇게 또 시작한단 말이에요. 크레딧을. 그러니까 아까 제가 뭐 그 우리나라 성씨 중에서 제일 많은 게 뭐 관시다 그랬는데 요즘 법시도 많아진 것 같아요. 그만하세요. 그래서 이게 뭐 법조계에 따르면 이게 기사를 이렇게 막 쓰는데 이게 이 법조인이 수만 명이잖아요. 그죠? 네. 근데 이 수만 명이 얘기가 생각이 똑같은가 아니란 말이에요. 그렇죠. 그러면 뭐 우리 저 임자원 변호사님도 법조인인데 네. 이거 확인 취재 전화 왔었습니까? 이런 식으로 이 보도한 게 왜 문제냐면 그렇게 하면서 취재를 얼버무리면 결국 장문을 한다 쉽게 할 수 있다는 거예요. 네. 네. 여기도 보면요, 이 단독에 제가 또 역시 밑줄을 치면서 봤는데 수사팀 내부 부부장급 이하 검사 전원, 수사팀 일부 검사들, 부부장급 검사들, 법조계 관계자, 그중 부부장급 이하 6명, 법조계 이런 식으로 계속해서 역시 마찬가지로 되게 다채롭고 네. 다양한 사람들에게 취재한 결과인 것처럼 보이지만 그냥 임명 취재고요. 결론적으로 오보라는 점에서는 사실상 거의 똑같습니다. 예. KBS가 오보를 낸 까닭하고 똑같고 여기에 이제 하나의 해석이 덧보태진 거죠. 이동재 공소장에 한동훈과 공모가 적시되어 있다라고 여기에 자신 있게 밀어붙인 겁니다. 그런 점에서 하나도 다를 게 없는데 그럼 이건 또 어떤 검언유착이라고 부를 수 있다는 겁니까? 결국은 검언유착 의혹이라는 것 자체가 우리가 밝힐 필요가 있는 공공의 이익이 관여되어 있는 중요한 사회적 사건인데 이렇게 여러 오보를 통해서 오염시킴으로써 이 공공재로서의 사건에 대한 관심 자체를 굉장히 소모적인 것으로 만들어버릴 위험이 있고 그런 부분에서 조선일보는 자기 반성을 해야 되는데 차라리 KBS는 여러 노조 안에서 자기 비판의 목소리가 내부에도 있습니다. 그런데 조선일보는 그런 자기 비판의 목소리가 내부에 있는지 이런 단독에 대해서 그냥 정정만 하면 되는 것인지 거꾸로 묻고 싶습니다. 네. 임자원 그러니까 저는 그런 가정을 해봐요. 만약에 이번에 KBS 보도가 오보가 아닌 것으로 그냥 넘어갔었다면 혹은 이번에 조선일보 이 공소장 보도 역시 공소장에 실제 그런 말이 있는 것으로 나타나서 그냥 넘어갔다면 그런데 재판 결과 또 전혀 다른 사실이 밝혀졌다면 이 기사는 문제 없는 기사가 되는 걸까? 그러니까 지금까지 검찰발 언론에 대해서 검찰발 기사에 대해서 비판했던 것은 검찰이 했던 말을 그냥 기사화한 거는 그런 괜찮지 이런 차원은 아니었잖아요. 그 자체에 대한 문제의식도 있었던 거잖아요. 공소장에 어떤 말이 적시됐다라는 건 검찰의 수사 결과일 뿐 그것이 진실인 것은 아니거든요. 네. 하지만 이제까지 계속 그것을 타이틀로 달아서 마치 이미 판단이 내려진 양 이제까지 보도를 해왔고 그래서 검찰 출입 기자들의 어떤 기사, 또 그 검찰에 편향된 기사에 대한 지적이 있어 왔어요. 이번 그 사태를 통해서 그런 식의 취재 간행의 문제점이 좀 전반적으로 검토되는 계기가 됐으면 좋겠다고도 생각합니다. 네. 하승현 기자, 그 오보가 나왔고 그다음에 정정 보도가 나왔고 사과문 그리고 회사 차원의 입장문도 나왔습니다. 이런 일련의 사건들을 좀 바라보는 보도국 내의 어떤 분위기, 이런 것들은 좀 어떻습니까?
그러니까 아까도 말씀드렸지만 익명 보도에 대해서 보다 경각심을 갖고 KBS 보도의 그 핵심 가치는 신뢰도이기 때문에 그런 신뢰도, 그러니까 다른 언론과 좀 차별성을 갖고 저희가 공영방송으로서 지향해야 되는 부분은 그런 신뢰도 부분이기 때문에 더욱더 이런 익명 보도를 하면서는 더 철저해야겠구나라는 생각들을 많이 하고 있고, 앞으로 그러니까 대안을 마련하기 위해, 정말 현실성 있는 대안을 마련하기 위해 내부적으로 노력을 하고 있는 것으로 알고 있습니다. 알겠습니다. 그래도 이렇게 오보 사태가 터졌을 때 내부적으로 무겁게 받아들인 조직이 KBS 말고 또 있나 싶을 정도로 굉장히 좀 무겁게 받아들인 것 같아요. 네. 이거는 솔직히 좀 인정해야 될 부분 아닙니까? KBS에서 출연료 받아 먹으면서. 출연료 받는 문제 아니라도 말씀드렸지만 한마디씩 거두셔야죠. 네. 예. 이 문제에 대해서 다른 목소리가 있는 조직이라는 게 이제 공영방송에 대한 저는 기대감이라고도 보고, 한마디만 하고 싶은 게 뭐냐면 단독 혹은 빨리 가는 것 내지는 좀 섹시한 기사를 먼저 선점하겠다라는 그런 목표와 공영방송이 꼭 어울리지만은 않는다는 겁니다. 정확하게 밟아가면서 좀 느리지만 오히려 사태를 천천히 분석하고 전체 조감도를 보여줄 수 있는 그런 보도를 많은 소비자들이 원하고 있고, 거기에 대한 실망감이 굉장히 커서 이번 사태에 대한 실망감이 노출이 되는 거지, 저는 KBS만 하는 실수라서 사람들이 실망감을 표현했다고 생각하지 않습니다. 네. KBS가 아무튼 뭐 크게 잘못은 했지만 좌절할 정도의 조직은 아닌 것 같다는 생각이 저는 듭니다. 너무 따뜻해서 이상하네요. 주말 9시 뉴스가 시청률이 안 나와요? 아니요, 그렇지는 않습니다. 그렇진 않아요. 그런 시청률하고는 전혀 예, 상관없는 얘기입니다. 예. 그냥 문득 궁금해졌습니다. 자, 이봉수 교수님 뭐 하실 말씀 있으면 덧붙이시죠. 이 KBS는 특히 이 공영방송이잖아요. 그 네. 위치가 독특한 그런 존재감이 있단 말이에요. 그럴수록 뭐 BBC 예를 든다면 BBC가 그 알카에다가 그 런던 테러 했을 때 이 도대체 사고 현장이 몇 개냐 막 그냥 그때 BBC 보도국장이 뭐 그 얘기도 했지만 1시간 내에 30개인가 몇십 개의 그 영상을 받아가지고 그걸 가지고 이렇게 현장에서 휴대폰으로 보낸 걸 가지고 이렇게 보도를 하고 이걸 제가 봤거든요. 봤는데 그때 보면은 다른 데 보다가 사고 현장의 개수가 적어요, 항상. 다른 데는 막 최고 8개까지 올라가고 한국 언론은 제일 많은 걸 따라가는 거예요. 그래 물을 안 먹는다고 이렇게 생각하는 거예요. 근데 나중에 최종적으로 아마 4개였죠. 버스까지 포함해가지고 4군데서 그 알카에다가 공격을 했었는데 나중에는 어떻게 되느냐. 처음에는 이제 막 여기저기 채널 돌리다가 결국은 시청자들이 BBC로 돌아온다는 거예요. 그게 이제 속보성보다 중요한 것은 정확성이다. 이렇게 이제 우리가 여기서 이번 사건에서도 교훈을 얻어야 된다고 생각합니다. 예. 선정적이고 굉장히 영향력 있는 그런 영상이 일단은 뭐 눈길을 끌지만 나중에 많이 피곤해지겠죠. 결국에는. 네, 알겠습니다. 자, 저널리즘 토크쇼 제이 오늘 준비한 내용은 여기까지입니다. 이 방송은 KBS 1TV, 마이케이, 웨이브, 유튜브, 페이스북을 통해서도 만나실 수 있습니다. 언론개혁 끝까지 함께하겠습니다. 다음 주 일요일 밤에 다시 찾아뵙겠습니다. 고맙습니다.